ครับ คลิปต่อมา คลิปนี้เป็นแนวทางฮานอยของสิงโตทองนักพรตลาวครับ ฮานอยมัดรวม เน้นที่พิเศษ ปกติและ VIP ครับ แหม มาฮานอยนำบัดนี้ มื้อนี้สิงโตทองเพื่อเป็นแนวทางครับ ให้เด่นที่ 031 ครับ 031 สองตัวมี 03 01 31 ครับ แล้วก็ 80 81 83 ครับ แล้วก็สามตัวมี 031 และ 883 เป็นเพียงแค่แนวทางเด้อพี่น้องเด้อ ขอให้ทุกท่านโชคดีครับ เป็นฮานอยมัดรวม ให้เน้นที่รอบพิเศษ ปกติ และ VIP แนวทางของสิงโตทองมื้อนี้ครับ อย่าลืมกดไลค์ กดแชร์ กดติดตามไปเด้อ กับอีสานแอ๊บแบ๊วโดยบักมีน้อย แนวทางต่างๆ ก็จะมาปรากฏอยู่นี่แหละนะครับ นำหา นำเอาอาจารย์ที่เพิ่นให้แม่นๆ มาให้ดีกว่า ที่ให้บ่แม่นบ่เอามาให้เด้อ เป็นเพียงแค่แนวทางครับ มีเข้ามีออก ขอให้ทุกท่านโชคดีครับ